ริญ สิบนิ้วกราบแนบใต้ไหว้สา บารมีธรรม ในครูบาอาจารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังตังหลาย ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุสมาพันธ์พระพุทธศาสนาแห่งอาเซียน ส่งสัญญาณจากวัดจ๊างก๊ำสู่วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ ทุกๆ คืนวันอังคารในแต่ละสัปดาห์ รายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุสมาพันธ์สื่อวิทยุพระพุทธศาสนาอาเซียน วัดฝายหิน อำเภอเมืองเจียงใหม่ รายก๋านนี้นำเสนอเพื่อพิจารณาโดยอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานเผยแผ่ธรรมเพื่อพระพุทธศาสนา ในนามของคณะสงฆ์หน่วยอบรมประชาชนประจำตำบลมะกอก เบอร์โทรศัพท์ติดต่อประสานงานได้ตี้ 0861875325 0861875325 ก็ได้น้อมนำเอารายก๋านนี้มาอู้มาจ๋า มาอธิบาย มาประคับประคองฉลองศรัทธา เพิ่มพูนปสาทะความเจื้อ ความเลื่อมใสในพระพุทธเจ้าว่าเป๋นตี้เปิ้ง พระธรรมเจ้าว่าเป๋นตี้เปิ้ง พระสังฆเจ้าว่าเป๋นตี้เปิ้ง ป้อแม่เป๋นตี้เคารพนับถือ ครูบาอาจ๋ารย์เป๋นตี้เคารพนับถือ โดยจิตใต้สำนึก โดยกตัญญูกตเวทิตา ค่ำคืนของวันอังคาร เวลา 2 ทุ่มเกิ่ง ถึง 4 ทุ่มโดยประมาณ รายก๋านนี้อาตมาภาพก็จะได้มาพบปะกับญาติโยมเป๋นลำดับ ตั้งแต่เวลานี้เป๋นต้นไป โยมป้อ โยมแม่ โยมปี้ โยมอ้าย โยมป้า โยมลุง โยมอาว โยมอาตังหลาย ตี้อยู่ในทิศตังสี่ ว่างเว้นจากภาระธุระ กิ๋นข้าวน้ำจ้ำข้าวงา ข้าวแลงเรียบร้อย ว่างเว้นจากภาระธุระ บางท่านก็ไหว้พระสวดมนต์แล้ว บางท่านก็ทำก๋านทำงาน ลุกตี้ทำก๋านทำงานมาเป๋นส่วนใหญ่ ตางจังหวัดเจียงใหม่ บริเวณวัดฝายหินแห่งนี้ ก็จะได้มีก๋านตระเตรียมพิธีพระราชทานปริญญาบัตร ฮับพระราชทานปริญญาบัตร แก่ผู้สำเร็จก๋านศึกษาจากมหาวิทยาลัยเจียงใหม่ หลายท่านก็ได้เฮียนดี เฮียนดีที่สุด เฮียนดีมาก เฮียนดีพอประมาณ เกียรตินิยมอันดับหนึ่ง อันดับสอง อันดับสาม เหรียญเงิน เหรียญทอง ต๋ามลำดับและโอกาส ทั้งนี้ทั้งนั้นปริญญาก็ถือว่าเป๋นสิ่งตี้เฮาทุกคนทุกท่านจ๋ำเป๋นจะต้องนำมาเป๋นข้อเตือนจิตสะกิดใจ๋ ว่าเฮาผ่านวิกฤตการณ์ เฮาผ่านโอกาส ผ่านจังหวะเวลามาได้จาใด ถึงวันนี้มีความภาคภูมิใจ๋แค่ไหน เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย บางสิ่งบางอย่างเฮาต้านตังหลายนั้น ผ่านมาด้วยความลำบาก ผ่านด้วยความสบายอกสบายใจ๋ ทุกคนมีจุดเริ่มต้นแห่งก๋านทำความดี ชีวิตคือก๋านเดินทาง ชีวิตคือก๋านเดินทางหมายถึงว่า เดินอยู่ตลอดเวลา ในทางใจ๋นั้นก็เดิน เฮาก็กึ๊ดเรื่องนี้ เรื่องนั้น เรื่องนี้ มีความเคลื่อนไหวในก๋านตี้จะกึ๊ด ในก๋านตี้จะอู้ตลอดเวลา ในทางร่างก๋ายบ่ต้องอู้เถิง หัวใจ๋เต้นอยู่ตลอด เซลล์ต่างๆ มีก๋านทำงานตลอด เลือดในก๋ายมีก๋านสูบฉีดหมุนเวียนบ่ยอมหยุดนิ่ง นี่คือก๋านเดินทาง คือก๋านเคลื่อนไหว ตางของเคลื่อนไหว ตางของก๋ายนั้น เฮาก็ต้องมีก๋านเดินไปต๋ามถนนพ่อง ต๋ามแม่น้ำลำคลองด้วยเรือพ่อง ตางอากาศ เช่น นั่งเครื่องบินพ่อง เรียกกั๋นว่าตางเดินตางก๋าย แต่ว่าตางเดินของใจ๋ น้อยคนนักตี้จะฮู้จักว่าจะเดินตางไหน ทั้งๆ ตี้ใจ๋นั้นเคลื่อนไหวอยู่ตลอดเวลา แต่ส่วนใหญ่ก็ยังบ่ทราบว่าจะหื้อใจ๋ไปในตางไหน มันถึงจะประเสริฐตี้สุด ดีตี้สุด อันนี้ก็ถือว่าญาติโยมสาธุชนตังหลาย จ๋ำเป๋นจะต้องเข้าใจ๋ในสิ่งเหล่านี้ ส่วนใหญ่ก็ยังบ่ทราบว่าจะหื้อใจ๋ไปตางไหน มันถึงจะประเสริฐตี้สุด มนุษย์เฮานั้นเกิดมาบ่ฮู้กี่ร้อยกี่พันล้านปี๋ แต่มนุษย์ส่วนใหญ่ยังบ่ฮู้ว่าตางเดินของใจ๋นั้นอยู่ตางใด อยู่ตี้ไหน เดินอย่างใด จึงต้องอาศัยองค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสรู้ และเสด็จจาริกบอกชาวประชาว่า อันว่าชีวิตของคนประกอบด้วยส่วนสองส่วน ส่วนของจิตใจ๋ ส่วนของร่างก๋าย ตางเดินของก๋ายนั้นท่านตังหลายก็ฮู้กั๋นแล้ว แต่ว่าตางเดินของใจ๋นั้นอยู่ตรงไหน จักเดินไปในตางไหน ท่านทราบหรือยัง มนุษย์บ่ฮู้ พระพุทธเจ้าทรงตรัสว่าไว้ว่าชี้หื้อดู ซึ่งเป๋นตี้มาของกำว่า ชี้ตางบรรเทาทุกข์ ชี้ความสุขเกษมสาท ชี้ตางไปพระนิพพาน หื้อป๊นโศกวิโยคภัย เป๋นก๋านชี้ตางเดินหื้อเข้าเถิงความสุขอันสูงสุด ตี้บ่เจือด้วยความตุ๊กข์ โดยตี้บ่ต้องเถิงต๋าย แต่ก็เถิงได้ เพราะใจ๋มันเดินไปเถิงเป้าหมาย ตางเดินของใจ๋ พระพุทธเจ้าทรงมีศัพท์เรียกโดยเฉพาะว่า อริยมรรค อริยมรรคแป๋ว่าตางเดินอันประเสริฐ อันเป๋นตางเดินของใจ๋ ผู้ใดมีก็ต๋าม ถ้าสามารถทำใจ๋หื้อเดินต๋ามราง และปฏิบัติต๋ามหลักอริยมรรคมีองค์แปดประก๋านนี้ได้ บุคคลผู้นั้นบ่ว่าจะประสบพบอะหยังก็ต๋าม สัมมาทิฏฐิจะเป๋นตั๋วก๋ำหนด ทำหื้อเกิดความกึ๊ด ทำหื้อเกิดความเข้าใจ๋ ได้อย่างถูกต้อง ได้อย่างสมบูรณ์ ได้อย่างสมดุล ทำหื้อใจ๋บ่เสียศูนย์ สัมมาสังกัปปะ ทำหื้อเกิดความกึ๊ดตี้ดีงาม กึ๊ดตี้จะออกจากโต้ษของเรื่องต่างๆ บ่ป่อยหื้อเรื่องตี้มันเป๋นปัญหา เรื่องตี้มันเป๋นความตุ๊กข์ทับถมจิตใจ๋ ทำหื้อเกิดความเหนื่อย ทำหื้อเกิดความท้อ สัมมาสังกัปปะ ความดำริชอบ ตี้จะอยู่เหนือสิ่งตังหลายเหล่านั้น เหมือนพระพุทธเจ้าทรงถูกหมู่พยาธิ เช่น พระเทวทัตก็ต๋าม พระสุปพุทธะก็ต๋าม ทำก๋านค่ำคาราวี เพื่อหื้อพระองค์ไร้ซึ่งศักดิ์ศรี ไร้เกียรติยศ ในท่ามกลางของบรรดาประชาชน แต่พระพุทธเจ้าก็ทรงมีสัมมาสังกัปปะ คือดำริชอบ ก็เปรียบเสมือนว่าเครื่องบินซึ่งก่ำลังทะยานขึ้นสู่ท้องฟ้า แล้วก็มีใผต่อใผตะโกนด่าว่า เครื่องบิน เครื่องบิน ก็บ่ยอมจอด จักบ่หยุดทันที ยังคงบินต่อไปเรื่อยๆ สมเด็จพระสัมมาสัมพุทธเจ้าทรงมีพระนามว่า สุขะโต แปลว่าเสด็จไปดี ไปเพื่อหื้อทุกคนนั้นมีดี สอง ไปเพื่อหื้อทุกคนมีชีวิตตี้ดี สาม ไปหื้อทุกคนนั้นได้เข้าถึงความดี สี่ ไปเพื่อหื้อทุกคนมีชีวิตตี้ดี จึงได้ทรงพระนามว่าสุขะโต พระสงฆ์ อริยสงฆ์ สมมุติสงฆ์ก็เช่นเดียวกั๋น พระเจ้าพระสงฆ์ไปเพื่อหื้อทุกคนมีดี ไปเพื่อหื้อทุกคนมีชีวิตตี้ดี ไปหื้อทุกคนนั้นเข้าถึงความดี ไปเพื่อหื้อทุกคนมีชีวิตตี้ดี จึงทรงนามว่า สุปฏิสาวกสังโฆ หรือสุขะโต ซึ่งนอกจากจะแปลว่าเสด็จไปดีแล้ว ยังแปลว่าเสด็จไปงาม กัลยาณภิกขุ กัลยาณภิกขุสังฆัสสะ เนี่ย หื้อเกิดคุณงามความดีแก่จาวโลก พระองค์ก็ทรงบำเพ็ญประโยชน์เป๋นสามระดับ พระเจ้าพระสงฆ์เฮาก็เจ้นเดียวกั๋น อริยสงฆ์ สมมุติสงฆ์ นึ่ง โลกัตถจริยา บำเพ็ญประโยชน์แก่จาวโลกทั่วไป บ่เลือกชนชั้น คุณหญิงคุณนาย ข้าราชก๋านจั๊นสูง จั๊นก๋าง จั๊นต่ำ ญาตัตถจริยา ประก๋านนี้ตี้สองเนี้ย บ่ทรงลืมพญาติ บ่ลืมป้อ ลืมแม่ ลืมปี้ ลืมน้อง ลืมผู้คน ลืมคนเกยอยู่ร่วมตุ๊กข์ร่วมสุขตวยกั๋น ทั้งตี้เป๋นญาติสายโลหิต ทั้งตี้เป๋นญาติธรรม ทั้งเป๋นสหายธรรมตวยกั๋นก็เหมือนกั๋น บ่ข้าม เปิ้นฮ้องว่าข้ามแข้งเป๋นหมา ข้ามขาเป๋นแมว ข้ามแอวเป๋นวอกนะ เพราะพระพุทธเจ้าบ่ข้าม พระอริยสงฆ์ก็บ่ข้าม พระสมมุติสงฆ์ก็บ่ควรจะข้าม บางท่านเป๋นใหญ่เป๋นโต ลืมกำพืดตั๋วเก่า กึ๊ดสูงหื้อเถิงดวงดาว สองเท้าหื้อติดดินนะ เมื่อมีวันนี้แล้วอย่าลืมวันนั้นนะ เป๋นต้น ประก๋านตี้สาม พุทธัตถจริยานะ พระองค์ทรงบำเพ็ญประโยชน์แก่ชาวพุทธ โดยเฉพาะหื้อชาวพุทธตังหลายได้ฮู้ว่าอะหยังเป๋นอะหยัง หื้อเข้าใจ๋ทุกสิ่งได้ต๋ามแต๊ ต๋ามจริง จริงใจ๋ จริงจัง จริงแต๊ ก๋านทรงบำเพ็ญประโยชน์ของพระพุทธเจ้านี้ พุทธเจ้าทรงพระนามว่าสุขโต แปลว่าเสด็จไปงาม เพราะพระองค์ทรงมีสัมมาทิฏฐิ สัมมาสังกัปปะ แปลว่ามีความเข้าใจ๋ถูกต้อง มีความคิดถูกต้อง สัมมาวาจา มีกำอู้ตี้ถูกต้องมากกว่าถูกใจ๋ สัมมากัมมันตะ มีก๋านกระทำตี้ถูกต้องมากกว่าถูกใจ๋ กิจกรรมใดๆ ตี้พระองค์ทรงกระทำลงไปนั้น ส่วนแต๊ ล้วนและก่อประโยชน์และความสุขเพื่อก๋านอนุเคราะห์ซึ่งกั๋นและกั๋น แล้วนอกจากนั้นพระองค์ก็ทรงมีพระสัมมาอาชีวะ สัมมาวายามะ พยายามชอบ สัมมาสติ สัมมาสมาธิ เป๋นตางเดินของใจ๋ ตางเดินของใจ๋นั้นก็มีเพียงเส้นตางเดียว แต่ว่าประกอบด้วยลักษณะทั้งแปดประก๋าน เหมือนกับตางรถยนต์นั้น เฮาจะผ่อหันตึงสองข้าง ตางประกอบด้วยสิ่งต่างๆ มากมายหลายอย่าง เช่น มีป้ายบอกตางว่าจอดไม่ได้ แซงไม่ได้ ระวังสัตว์ ตางโค้ง พึงลดความเร็วเท่านั้นเท่านี้นะ มีถนนซ้ายขวาสำหรับติดตั้งเสาไฟฟ้า ดวงไฟสว่างไสว ฮ้องกั๋นว่าเป๋นสิ่งตี้ประกอบของถนนหนตาง เช่นเดียวกับก๋านตางใจ๋ พระพุทธเจ้าตรัสไว้เหมือนกั๋นว่า มีประกอบด้วยลักษณะแปด ก็คือหมายความว่า สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ สัมมาวายามะ สัมมาสติ สัมมาสมาธิ เป๋นต้น อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย อาตมาภาพก็อยากสาธกยกหื้อญาติโยมได้ฟัง นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ เฮาต้านตังหลาย จะเอาอะหยังกับใจ๋คน บางสิ่งบางอย่างอยู่ตวยกั๋นนักกั๋นหลาย เป๋นตี้ถูกใจ๋พ่อง บ่เป๋นตี้ถูกใจ๋พ่อง เปิ้นบอกว่าเมื่อเขาเหลวไหล ตัวเราต้องมั่นคง เมื่อเขาไม่ซื่อตรง ตัวเราต้องซื่อสัตย์ เมื่อเขาตระบัดสัตย์ เราเองต้องมีสัจจะ เมื่อเขามีวิวาทะ ตัวเราต้องไม่ถกเถียง เมื่อเขาเอนเอียง ตัวเราต้องเที่ยงธรรม เมื่อเขาต่ำทราม ตัวเราต้องงามสง่า เมื่อเขาเชื่องช้า ตัวเราต้องรวดเร็ว เมื่อเขาล้มเหลว ตัวเราต้องสำริด เมื่อเขาพูดทำอะไรไม่คิด ตัวเราต้องคิดแล้วจึงทำ จึงพูดทำนะ เมื่อเขาวู่วาม ตัวเราต้องสงบนิ่ง เมื่อเขาเย่อหยิ่ง ตัวเราต้องอ่อนโยน เมื่อเขาไม่รู้จักตัวตน ตัวเราต้องรู้เท่าทัน และเมื่อเขาทำตัวเป็นอันธพาล นั่นเป็นสันดานของเขา อันนี้เปิ้นกล่าวไว้ อาตมาภาพก็ก้อนไก๊ เอามาอู้หื้อญาติโยมสาธุชนท่านผู้ฟังตังหลาย เฮากึ๊ดจะเป๋นบัณฑิตนักปราชญ์ผู้ฮู้ ผู้รู้ ผู้ตื่น ผู้เบิกบาน อย่างเช่นวิสัยทัศน์ของพระพุทธเจ้า พระอริยสังฆเจ้า ความเป๋นป้อ ความเป๋นครูบาอาจ๋ารย์ เปรียบเสมือนว่านกอินทรี อย่าไปคลุกคลีกับนกกระจอก หากจะกึ๊ดเป๋นนกอินทรี อย่าไปคลุกคลีกับนกกระจอก วันนี้เฮามีบทความดีสำคัญสำคัญมาบอกต่อ สำหรับท่านตี้กึ๊ดจะเป๋นบัณฑิตนักปราชญ์ผู้รู้ เปรียบเสมือนนกอินทรีตี้งามสง่า อย่าไปคลุกคลีกับนกกระจอก ถ้าวันนึ่งเฮาต้านตังหลายทิ้งสังคมเดิมๆ ไป บ่ได้แปลว่าเฮาใจ๋แคบ หรือแปลว่าเฮาหันแก่ตั๋ว แต่เฮาจะต้องย่ำอยู่กับตี้บ่ได้ เฮาจะย่ำอยู่กับตี้บ่ได้ เพราะตี้ผ่านมาคุณฮู้แล้วว่าก๋านตี้อยู่ในสังคมแบบเดิมๆ มันคือมลพิษในความกึ๊ด เพราะเฮาบ่ได้ก้าวหน้าไปไหนได้เลย คนตี้หันแก่ตั๋วตี้แท้จริงก็คือคนตี้ฉุดรั้งคนอื่นไว้บ่หื้อได้ดี อย่าไปฟังกำคนเหล่านี้ เพราะมันมีแต่จะหื้อเฮาเสียก๋ำลังใจ๋ วอกวอกแวกแวกนะ วกวกวักวักนะ หากกึ๊ดจะเป๋นนกอินทรี อย่าไปคลุกคลีกับนกกระจอก หากอยากกระพือปีกบินหื้อยิ่งใหญ่ อย่าไปสนใจ๋เสียงนกเสียงก๋า เหมือนอย่างนิทานเรื่องนกอินทรีกับลูกไก่ วันนึ่งนกอินทรีพลัดตกจากรัง มีแม่ไก่มาปะเข้าจึงเกิดความสงสาร เลยเอามาเลี้ยงร่วมกับลูกๆ ของต๋น ใหญ่หน้ากล้าบานขึ้นมา ลูกนกอินทรีก็กึ๊ดว่าตั๋วเองเป๋นไก่ เพราะเติบโตมากับฝูงไก่ตี้คอยเดินเขี่ยอาหารต๋ามปื๊นดิน วันนึ่งนกอินทรีแหงนผ่อขึ้นไปบนท้องฟ้า หันนกอินทรีบินกว้างใหญ่สง่างาม ก๋ำลังบินอยู่บนท้องฟ้า จึงถามแม่ไก่ว่า อันนี้ตั๋วอะหยังแม่ แม่ไก่ตอบว่า นั่นคือนกอินทรี เป๋นสัตว์ตี้ยิ่งใหญ่ตี้สุดในสัตว์ปีกทั้งหมด นกอินทรีจึงถามแม่ไก่ต่อไปว่า แล้วเฮาจะบินสูงอย่างนั้นได้อย่างใด แม่ไก่ตอบว่า เป๋นไปบ่ได้ เลิกกึ๊ดไร้สาระแบบนั้นได้แล้ว เฮาเป๋นแค่ไก่ แล้วแม่ไก่ก็ก้มหน้าเขี่ยหาเศษอาหารต๋ามปื๊นดินต่อไป ปล่อยหื้อลูกนกอินทรีจ๋มอยู่กับความกึ๊ดตี้ว่าเฮาเป๋นแค่ไก่ จงอย่าอู้เรื่องบินสูงในฝูงไก่ เพราะนอกจากไก่จะบ่เข้าใจ๋แล้ว มันยังคอยทำหื้อเฮาเสียก๋ำลังใจ๋ จุ่งจ๋ำไว้ ถ้าอยากบินเหนือฟ้าก็ต้องทำตั๋วเป๋นเหมือนนกอินทรี คอยบินสูงหาเป้าหมายตี้ชัดเจน แล้วบินโฉบลงมาหาเป้าหมาย อย่าทำตั๋วเหมือนไก่ตี้คอยจิกเศษอาหารต๋ามปื๊นดิน ถ้าไปปรึกษาไก่เรื่องบินหาอาหาร ไก่ก็จะบอกคุณว่า เพ้อเจ้อนะ แกไปบินหื้อป๊นหลังคาบ้านสะก่อนเต๊อะ ว่าอั้น ถ้านกอินทรีหลงฝูงตั๋วนั้น ไปปรึกษาอินทรีเรื่องบินหาอาหาร นกอินทรีก็จะบอกคุณว่า ก็ดีนะ แต่ทำไมไปแค่หลังคาบ้านล่ะ ทำไมบ่บินไปข้ามภูเขาได้เลย ถ้าคุณไปคุยเรื่องเริ่มต้นทำกิจการอันใดอันนึ่ง ก็อะหยังสักอย่างก็เป๋นตั๋วของตั๋วเอง ผู้ยังบ่เกยเป๋นนายตั๋วเอง เขาก็จะบอกคุณว่ามันยากเน่อ อย่าไปเสี่ยงเลย และหาเหตุผลต่างๆ ตี้เข้าข้างตั๋วเอง เข้าข้างตั๋วเก่า เพราะตั๋วเองทำบ่ได้ มาสนับสนุนความเป๋นไปบ่ได้เหล่านั้น แล้วคุณจะหมดก๋ำลังใจ๋จ๋นบ่กล้าทำอะหยัง กลับกั๋น ถ้าคุณไปถามเรื่องนี้กับคนตี้ทำสำเร็จ เขาต้องมีกำแนะนำตี้ดีหื้อกับคุณแน่นอน และหนอนแน่ เวลาตี้คุณจะไปปรึกษาหรือขอกำแนะนำจากคนผู้ใดใผผู้นึ่ง เฮาควรกึ๊ดไตร่ตรองดูหื้อดีสะก่อนว่า บุคคลตี้ก๋ำลังเดินอู้ ตวยอยู่หั้น เขาเป๋นไก่ก็ว่าเขาเป๋นนกอินทรี ถ้าคุณในอนาคต ตั๋วคุณในอนาคต ตั๋วเฮาในอนาคต ตั๋วต้านในอนาคต ก็คือค่าเฉลี่ยของคนห้าคน ตี้คุณใจ๊เวลาอยู่ร่วมกั๋นโดยนักตี้สุดในต๋อนนี้ คนตี้คุณคลุกคลีด้วยเป๋นประจ๋ำ ใจ๊เวลาอยู่ตวยกั๋นเป๋นส่วนใหญ่ อยากเป๋นคนแบบไหนก็เอาตั๋วเข้าไปอยู่ในสังคมแบบนั้น ถ้าคุณอยากจะป่วย คุณก็ต้องอยู่ในห้องเดียวกับคนตี้ป่วย ถ้าคุณอยากจะประสบความสำเร็จ คุณก็ต้องไปอู้กับคนตี้เขาทำสำเร็จ คุยกับคนตี้เขาทำได้มาแล้ว เลือกคนคุยได้ถูกคน หนตางตี้เฮาใจ๊เวลาเดินชีวิตมานั้น เพราะเป๋นสิ่งตี้เฮาต้านตังหลาย มันเป๋นส่วนสำคัญในก๋านทำหื้อชีวิตของเฮาก้าวหน้า อันเนี้ยญาติโยมสาธุชนต้านผู้ฟังตังหลาย ข้อคิดเตือนจิตสะกิดใจ๋ ธรรมะเตือนจิต สุภาษิตเตือนใจ๋ ตี้สาธกยกหื้อญาติโยมฟังว่า หากคิดจะเป๋นนกอินทรี อย่าไปคลุกคลีกับนกกระจอก อันเนี้ยเป๋นสัจธรรมตี้บ่งบอกเถิงความเป๋นผู้รู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน แถมนัยยะนึ่งเปิ้นบอกว่า ถ้ากึ๊ดว่าเป๋นคนดี ก็อย่าไปแอ่วนินทาคนนั้นคนนี้ ถ้าจะว่าคนอื่นบ่ดี หื้อผ่อตั๋วเก่า โบราณว่าหื้อตักน้ำใส่ในขันเนาะ หรือในกะโหลกชะโงกดูตั๋วเฮาเนาะ ยังบ่ฮู้ตั๋วเองดี ถ้าก็อย่าไปฮู้ดีเรื่องของคนอื่น บ่ใจ้เรื่องของตั๋ว ไปควักขี้หูถามหา ดูตั๋วเองหื้อได้ดี ดูตั๋วเองหื้อนัก เอาตั๋วเองหื้อรอด แล้วค่อยไปสอดเรื่องของคนอื่น ต่อหื้อเฮาดีอย่างใดก็บ่เสมอไปว่าคนอื่นจะชอบเฮา ย่อมมีตึงคนชื่นชมเฮา มีตึงคนรังเกียจเฮา มีคนอิจฉาเฮา และมีคนดูถูกคนอย่างเฮา เฮาในขี้ปากคนอื่น บ่ใจ้ตั๋วต๋นของคนของเฮาตี้แท้จริง ต๋าเหมือนกั๋นยังผ่อบ่เหมือนกั๋น ปากเหมือนกั๋นยังอู้บ่เหมือนกั๋น ใจ๋เหมือนกั๋นก็ยังกึ๊ดบ่เหมือนกั๋น เงินเหมือนกั๋นก็ยังใจ๊บ่เหมือนกั๋น คนเหมือนกั๋นก็ยังใจ๊จีวิตบ่เหมือนกั๋น หากเฮาคิดว่านั่นมันคือความสุข กวัดแกว่งแสวงหา หากเฮากึ๊ดว่ามันคุ้มค่า จุ่งฮักษาไว้ หากคุณกึ๊ดว่ามันคือวาสนา จุ่งถนอมเต๊อะ บ่มีเรื่องใดตี้ถูกคนวิพากษ์วิจารณ์ บ่มีเรื่องใดตี้บ่ถูกคนวิพากษ์วิจารณ์ มีใผผู้ใดตี้บ่ถูกคนอื่นสงสัย เป๋นตั๋วเอง บ่ทำหื้อตั๋วเองและคนอื่นเดือดร้อน บ่ทำหื้อในสิ่งตี้ตั๋วเองต้องละอาย และต้องเสียใจ๋ในภายหลังก็ปอ สักวันนึ่งน้ำลดตอก็ย่อมผุด ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นสัจธรรมตี้อาตมาภาพได้สาธกยกหื้อญาติโยมได้ฟัง ผ่อจิตของตั๋วบ่ดีจากไหน นึ่ง จากความคิด สอง จากกำอู้ สาม จากก๋านกระทำ สี่ พฤติกรรม แค่สี่เอง บอกจิตต๋นได้อย่างชัดเจน อันเนี้ยสาธกยกหื้อญาติโยมสาธุชนได้ฟัง ชีวิตแต่ละคนพบเรื่องแตกต่างกั๋น จะหื้อบอกว่าเรื่องใผตุ๊กข์กว่าใผ บ่ได้เตื้อ เพราะถ้าเฮาบ่ได้ไปยืนอยู่ในจุดนั้น เฮาบ่มีวันเข้าใจ๋ในความฮู้สึกนั้นได้ เพราะฉะนั้นอย่าไปกึ๊ดแตนใผว่า เรื่องแค่นี้ทำไมผ่านไปบ่ได้ เรื่องแค่นี้ของคุณอาจบ่ใจ้เรื่องแค่นี้ของคนผู้ใดใผผู้นึ่ง อันเนี้ยสัจธรรมเปิ้นกล่าวไว้ อาตมาภาพก็ก้อนไก๊เอามาอู้หื้อญาติโยมท่านผู้ฟังได้ยินได้เข้าใจ๋ เกิดเป๋นคนหื้อมีดีสามอย่าง นึ่ง ใจ๋ดี ใจ๋บริสุทธิ์ ใจ๋สว่าง ใจ๋แจ้ง ใจ๋เป่งนะ สอง อู้จ๋าดี บ่กระทบกระทั่งกระแนะกระแหนกระแทกแดกดัน คนผู้ใดใผผู้นึ่ง ทั้งมีคุณและบ่มีคุณ สาม ทำสิ่งตี้ดี คือทำสิ่งตี้มันบ่เป๋นโต้ษ บ่เป๋นต๋า บ่เป๋นปัญหากับคนผู้ใดใผผู้นึ่ง ทั้งต่อหน้าและลับหลัง บ่เสียงดัง บ่ปากแฮงเสียงแข็งนะ แล้วใจ๋เฮาก็ได้ดีนะ เฮาจะได้ของดี อย่ามัวเมาของแต่ เมาขอแต่ของดีจากพระ จุ่งทำตั๋วเอาคนเดียว จึงจะฮู้ว่าดี ในเกลือบ่มีตางเก็ม ในน้ำต๋าลบ่มีตางหวาน ในทำชั่วบ่มีตางได้ดี ทำดีบ่มีตางตี้จะได้ชั่ว ทุกสิ่งทุกอย่างเมื่อมีเหตุก็ต้องมีผล ปะปนค้นเข้าอันคลุกเคล้ากั๋นไป ญาติโยมสาธุชนตังหลาย เพราะฉะนั้นเฮาเป๋นชาวพุทธ มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ เพ่งโต้ษต๋นเป๋นบัณฑิต เพ่งโต้ษความผิดคนอื่นเป๋นอันธพาล เปิ้นว่าอย่างเอี้ย ข้าวจะหอมหรือบ่หอมก็กิ๋นแค่อิ่ม เสื้อผ้าจะถูกจะแปงก็ใส่แค่ปกปิดอวัยวะ หมอนจะนิ่มจะนวลจะแข็ง ก็แค่หัวแค่หนุน บ้านจะใหญ่หรือจะน้อยอยู่แค่ต๋าย ญาติโยม มีใผฮู้ว่าเวลาผ่านไปกับเวลาตี้เหลืออยู่ อย่างไหนจะนักจะน้อยกว่ากั๋น ฉะนั้นจุ่งใจ๊เวลาหื้อคุ้มค่านะ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนในรายก๋านเสียงธรรมก่อนหลับต๋า ญาติโยมสาธุชนได้ฟังแล้ว นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท สำนักวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ได้ฮับเมตต๋าจากท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วัดฝายหินแห่งนี้ จังหวัดเจียงใหม่แห่งนี้ น้อมนำเอาสารธรรมมาอู้มาจ๋าทุกคืนวันอังคารเนาะ 2 ทุ่มเกิ่งถึง 4 ทุ่ม ติดต๋ามฟังได้ตี้คลื่น FM ความถี่ 104.50 วัดฝายหิน อำเภอเมืองเจียงใหม่ ส่งสัญญาณจากวัดจ๊างก๊ำ ทำบุญด้วยเงิน ขอหื้อเงินเต๋มกระเป๋า ทำบุญด้วยข้าว ข้าวน้ำ ก็ขอหื้อข้าวน้ำเต๋มหม้อเต๋มไห ทำบุญด้วยเงินทอง ขอหื้อทองเต๋มคอ ทำบุญกับป้อกับแม่ นั่นแหละโคตรบุญ ญาติโยม มีโอกาสก็ร่วมทำบุญกั๋นได้เนาะ ตี้วัดจ๊างก๊ำ เจิญร่วมทำบุญเป๋นเจ้าภาพ บวชพระเป๊กตุ๊ฤดูร้อน 2562 รุ่นตี้ 15 25 มีนาถึง 6 เมษา 2562 ณ วัดจ๊างก๊ำ ในนามของคณะสงฆ์หน่วยอบรมประชาชนประจำตำบลมะกอก เบอร์โทรศัพท์ประสานงานติดต่อได้ตี้ 086 187 5325 086 187 5325 บ่เต้าแต่นั้นญาติโยมก็สามารถร่วมทำบุญได้ จะเป๋นเจ้าภาพเป๊กตุ๊เจ้า 20 ต๋น ต๋นละ 2,000 บาทก็ได้ ว่าบวชเณรภาคฤดูร้อน 30 ต๋น ต๋นละ 1,000 บาทก็ได้ กึ๊ดจะได้ใค่ใจ๋เถิงแป๋งใจ๋เถิง ลูกก็บวชแล้ว หลานก็บวชแล้ว จะเป๋นเจ้าภาพภัตตาหารเจ๊า 15 วัน วันละ 1,500 บาทก็ได้ จะเป๋นเจ้าภาพภัตตาหารเพล 15 วัน วันละ 2,500 บาทก็ต๋าม หรือจะเป๋นเจ้าภาพน้ำปานะตลอดโครงก๋าน 15 วัน วันละ 1,500 บาท ก็แล้วแต่เจตนา หรือจะเป๋นเจ้าภาพข้าวสาร อี่แม่บ่ได้ไปร่วมกับต้านมหา ขอฮับ มานิมนต์มาฮับข้าวสารเจ๊ากั๋นเน่อ ข้าวสารนึ่งกั๋นเน่อ สักกระสอบสองกระสอบ จะเป๋นเจ้าภาพน้ำบาดาล น้ำเปล่า หรือน้ำเปล่าก็ได้ คนละ 5 แพ็ค 10 แพ็ค 3 แพ็ค 2 แพ็ค อยู่จุดไหนโมงใดได้หมด จะไปฮับเอาญาติโยม ขอหื้อโทรศัพท์บอกเต๊อะ อี่แม่จะเอากะปิน้ำป๋า เอาผ้าเช็ดตั๋ว เอารองเท้าแตะ เอาอันสบู่ ยาสีฟัน ผงซักฟอก ตี้บ่ค่อยจะมีก๋านถวายเต้าใดนัก ถวายโปรยอะญาติโยม พุทโธ่ 108 อี้ก็มีนะ แฟบอย่างนั้นนะ มันบ่ค่อยมีคุณภาพเต้าใดนัก เพราะมันถูกญาติโยม พุทธเจ้าเปิ้นว่าหื้อของประณีตนะ พระเจ้าพระสงฆ์ก็อนุโมทนา ต้านก็จะได้ของประณีต จะไปลืมว่าทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จักได้สบายเกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน สาธุชนคนดีมีจิตใจ๋อันเป๋นกุศลทุกท่าน พระเจ้าพระสงฆ์ตึงวันนี้ได้ฮับของตี้บ่ค่อยจะปราณีตเต้าใดนัก อย่างเช่นผ้าสบงเนาะ เวลามีล้มหายต๋ายจาก ผ้าสบงก็บาง บางญาติโยมปู๊นน่ะ ใส่อาบน้ำนะ หันตุ๊กผ่อ ใส่ผ้าซางหันแผวสารภีอะ ใส่สารภีหันแผวแม่ริมอะ ใส่ดอยสะเก็ดหันแผวเวียงป่าเป้านะญาติโยม อันเนี้ยมันบางนะญาติโยม ลองไปใส่เต๊อะ ผ้าขาวม้าผืน 35 ผ้านุ่ง ผ้าเปิ้นฮ้องว่าผ้าถุงเนาะ ผ้าสิ้นน่ะปู๊นน่ะ ถ้าแม่ญิงใส่หันผ่อ ใส่ตังเวียงป่าเป้าหันแผวอัน ป่าตี๋นดอยสุเตพปู๊นน่ะ ดอยสุเตพปู๊นญาติโยม มันบางแต๊นะ เสียววับเวบวับเวบญาติโยม เพราะฉะนั้นก็พยายามถวายของตี้มันปราณีตเหียหน่อยนึ่ง ผ้าเช็ดตั๋วก็เหมือนกั๋นนะ ซักเตื้อเนี่ย โป๊ดโธ่ ขนอันผ้าขนหนูปุ๊เต็มหัวญาติโยม ยิ่งโกนหัวแล้วใหม่นะ เอาผ่ออย่างอันเปิ้นฟาดงิ้วอะนะ อย่างอันงิ้วแตกอะ ญาติโยม มันเขาเพิกเขาพรน่ะ เหลืองฮะ เหลืองห้ามนะญาติโยม อันเนี้ยเป๋นเรื่องตี้ต้องดุลพินิจวิจารณญาณเน่อ คือของปราณีตแต่พ่องของตี้มันดี อย่างน้อยสบู่ยาสีฟัน บ่าเดี่ยวสบู่ก้อนบ่มีก็เป๋นสบู่เหลวเนาะ แอทแทคพ่อง นกแก้วพ่อง อะหยังพ่องแล้วแต่เนาะ ยาสีฟันพ่องเนี่ย ขันอาบน้ำก็แล้วแต่ ถวายได้หมดญาติโยม บ่จ๋ำเป๋นต้องทำบุญคนเดียวนะ อันนี้คือวันตี้ 25 มีนา เถิง 6 เมษา บวชภาคฤดูร้อนรุ่นตี้ 15 แหมข่าวนึ่งนะญาติโยม เจิญร่วมทำบุญเป๋นเจ้าภาพ ซื้อตี้ดินหื้อน้องควายมีบุญ น้องควายบุญรุ่ง ซึ่งได้ไถ่ถอนชีวิตจากก๋านถูกฆ่า โดยมาหาขอชีวิตตี้วัด ควายตี้วัดจ๊างก๊ำ ตำบลมะกอกนี่บ่ได้เป๋นควายตี้มาซื้อจากโฮงฆ่าเน่อ มันมาขอชีวิตตี้วัดจ๊างก๊ำ โดยสัญชาตญาณของความเป๋นคน ความเป๋นสัตว์ตี้กั๋วต๋ายเนาะ มาหาวันตี้ 5 ธันวาครั้งนึ่ง เมื่อค่ำยามแลง สาวล้มค่ำโพเพนะ ก็ปิ๊กไปแล้วนะ แล้วมาครั้งตี้สอง วันตี้ 17 ธันวา เมื่อเจ๊า มาสู่ตี้หน้ากุฏิ อาตมาภาพปอสะดุ้ง เขายาวคว่างไว้นะ ก็เลยทำพิธีถอนเหียวันตี้ 20 มาอยู่ตวยตั๋วนึ่ง เพราะว่ามันมาน เปิ้นบ่ฆ่า เปิ้นก็เอาไว้มาว่าหื้อถอยไถ่ชีวิต เมื่อวันตี้ 2 มกรา 62 ไปเรียบร้อย บัดนี้ควายตังสองก็สมบูรณ์แข็งแรง อ้วนท้วนก้นมนอุ้มลุ่มญาติโยม พร้อมตี้จะเกิดลูกหื้อญาติโยมได้ชมในวันเดือนเมษา วัน ฮู้ว่าวันตี้หยังเนาะ ตางวัดก็ได้เลี้ยงดู งี้อันเลี้ยงดู ตัดผักกระถินพ่อง เซาะกล้วยสุกมาหื้อมันพ่องเนี่ย เกี่ยวหญ้า อันตัดหญ้ามาหื้อมันพ่อง กิ๋นเฟืองพ่องเนี่ย เอาไปล่ามต๋ามต้ง ตี้มันเปิ้นบ่ปลูกข้าวปลูกนาเตื้อต๋ามโอกาส อันนี้ก็เอาไปลงบวก เอาไปตมบวกต๋ามภาษาสัตว์เนาะ เอาไปเล็มหญ้าแทะหญ้าต๋ามหมู่ข้างวัดข้างวา ก็ฮู้สึกว่าเป๋นตั๋วทำลายธรรมชาติ ทำลายหญ้าอะหยังตี้มันเกิดขึ้นญาติโยม เพราะฉะนั้นถือว่าเฮาต้านตังหลายได้มีโอกาสสร้างสิ่งตี้ดีตี้งามเกิดขึ้น ในก๋านตี้จะดำเนินชีวิตของสัตว์ตังสองหื้ออยู่ถูกต้องถ่องแท้ เพราะฉะนั้นมาร่วมกั๋นทำบุญเป๋นเจ้าภาพซื้อตี้ดินหื้อสัตว์เถิงสองตั๋ว สี่ตั๋วจะเกิดในภายภาคหน้าเนาะ จ๋ำนวน 5,000 ตารางเมตร ตารางเมตรละ 200 5,000 ตารางเมตร ตารางเมตรละ 200 มีโอกาสก็ร่วมกั๋น ก็มีเจ้าภาพเปิ้นทำบุญมา มีแม่ไข่แก้ว วงศ์คำ บ้านบวกก็ 51 ตารางเมตร อันนี้เปิ้นจองไว้เนาะ แต่เจ๊าก็มีคุณโยมจากอันบวก เนี่ย อยู่อันน้ำย้อยเนาะ น้ำย้อยเปิ้นร่วมทำบุญ บ่ได้เอารายจื้อเปิ้นมา แม่อวน กิติลังกา นะ บ้านตังสันหิน อันนี้ก็จองไว้ บ่จ๋ำเป๋นต้องเอาสตางค์มาเตื้อญาติโยม แม่สายทอง ธัญญาแก้ว นี่ห้วยกาญ 1 ตารางเมตร แม่อวน กิติลังกา สันหิน 1 ตารางเมตร หลายคนหลายท่านจะแจ้งความประสงค์ไว้บ่ดายนะ ยังบ่เอาสตางค์เตื้อ เอามาวันตี้ 13 เมษา ภาค 13 นาฬิกา อันนี้ก็จะได้ประชาสัมพันธ์หื้อญาติโยมได้ทราบ เปิ้นจะขายหื้อประมาณ 3 ไฮ่ ไฮ่ละ 300,000 งบประมาณก็ประมาณ 1 ล้านบาท ถามว่าหนักใจ๋ก็บ่หนัก ญาติโยมก็ทำไปเนาะ บุญบารมีเฮามีแก่กล้าก็จ้วยกั๋นไป นึ่งศรัทธาของต้านก็จ้วยกั๋นได้ สตางค์ 200 ซื้อตี้เป๋นล้าน ญาติโยมเฮาบ่ได้ทำคนเดียวหรอก จ้วยกั๋น ตี้ตึงหมดตึงมวล ถ้ามันสำเร็จสำริดแล้วก็เป๋นของวัดจ๊างก๊ำโล เอาล้มหายต๋ายจาก อี่ป้ออี่แม่ล้มหายต๋ายจาก มันก็บ่ใจ้ไปตี้ใดตี้นึ่ง ตกเป๋นของศาสนสมบัติ ควายสองตั๋วนี้ก็เหมือนกั๋น มันอาจจะต๋ายก่อนเฮา เฮาอาจจะต๋ายก่อนมันก็บ่แน่ เฮาก็เมื่อยังมีชีวิตอยู่ เฮาก็มีเมตต๋า เอื้อเฟื้อเอื้ออาทรซึ่งกั๋นและกั๋นนะ เมตต๋ากายกรรม เมตต๋าวจีกรรม เมตต๋ามโนกรรมอะ เข้าไปตั้งก๋ายประกอบด้วยเมตต๋า เข้าไปตั้งวาจากำอู้จักจวนเจิญจวนนะ เออ เธอเหย เปื้อนเหย สหายเหย วัดจ๊างก๊ำเปิ้นจะซื้อตี้หื้อควายอะ ซื้อตี้หื้อควายจะได้ขุดบวก แป๋งบวก แป๋งอันคอกหื้อมันได้อยู่ ปลูกหญ้าหื้อมันได้อยู่ ต๋ามภาษามันอู้บ่ได้ เจ๊ามาอาตมาภาพก็เอาไปล่ามนะ ไปล่ามต๋ามต้งต๋ามนาตี้มันอยู่ใก้วัดนี่นะ เอาไปเล็มหญ้าข้างวัด แล้วกฐินมันก็หมดไปต๋ามธรรมชาติของมันนะญาติโยม เพราะฉะนั้นดีกว่าเฮาไปพ่นยาเนาะ มันก็กิ๋นหญ้าผักโปะผักหมผักหนาม ผักหมตี้มันเป๋นหนามพ่องมันก็กิ๋นไปต๋ามนั้นน่ะ ยอดไมยราบ ผักกฐินก็กิ๋นน่ะ ผักบุ้งต้ง ผักบุ้งนา ผักบุ้งแดงบ้านเฮาอะ มันก็กิ๋นไปต๋ามนั้น เพราะฉะนั้นดูแล้วมีสีสันนะ เจ๊ามาอาตมาภาพสัก 8 โมง 9 โมงก็เอาไปล่าม บ่ายโมง บ่ายสอง ถ้าบ่ไปศาสนกิจตางใดก็เอาไปลงบวก ถ้าไปศาสนกิจก็เอามามัดใก้บวก มันก็ลงคนเดียวมัน มันก้ายน้ำมันก็ขึ้นบก หายใจ๋สว่าสว่าคนเดียวมันเนาะ แกว่งหางตุ๊กติ๊กตุ๊กติ๊กของมันน่ะนะ อันนี้ก็แล้วแต่ มันจะเกิดประโยชน์แก่มันในโอกาสต่อไป เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย มีโอกาสร่วมด้วยช่วยกั๋นในก๋านตี้จะทำหื้อสิ่งต่างๆ เหล่านี้เป๋นสีเป๋นสันเนาะ ควายปัจจุบันวันนี้เป๋นสัตว์มีคุณ มันหายไปเรื่อยๆ อย่างควายตี้มาอยู่วัดจ๊างก๊ำสองตั๋วเนี่ย เป๋นควายจากวัดอุทัยธานีปู๊น คนตังละปูนปู๊นไปซื้อมาเพื่อจะเอาสู่โฮงฆ่าตี้โต้งจ๊างก๊าน เฮาก็ได้เลี้ยงดูปู๋เสื่อ เอาใจ๋ใส่เหมือนกับญาติตะก่อนโดยความฮู้ เฮาก็ใจ๊ดูแลมันไปเนาะ มันยังมีชีวิต เฮาก็ดูแลเอาใจ๋ใส่ วันหน้าวันต๋าเฮาอาจจะเป๋นบุญเป๋นบารมีร่วมด้วยช่วยกั๋น ทั้งนี้ทั้งนั้นเฮามีเมตต๋า อนุเคราะห์เกื้อกูลซึ่งกั๋นและกั๋น สัตว์มันอู้บ่ได้ มันก็กั๋วต๋ายอย่างเฮาเนี่ยแหละ เพราะฉะนั้นมีโอกาสก็ร่วมกั๋นเนาะ วันนี้ 13 เมษา จะได้ตอดผ้าป่า ในก๋านตี้จะได้สร้างสิ่งตี้เป๋นประโยชน์แก่สัตว์เดรัจฉาน ฉะนั้นญาติโยม ธรรมะของพระพุทธเจ้าบ่เกยหวั่นไหวต่อก๋านพิสูจน์ อาตมาภาพก็เป๋นศิษย์ของพระพุทธเจ้า แม้บ่ได้ปะ บ่ได้เจอพระพุทธเจ้าโดยตรง ก็ดูต๋ำรับต๋ำรา จึงกล้าท้าต้านตังหลายหื้อมาพิสูจน์ต๋ามตี้พระพุทธเจ้าตรัสว่า หากต้านตังหลายอยากจะสำเร็จต๋ามตี้หวังนั้นน่ะ ว่าจะหวังอะหยังก็ต๋าม ขอหื้อต้านตังหลายจงเลือก ตั้งใจ๋ฟัง ตั้งใจ๋นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ เอาธรรมะตี้อาตมาภาพได้สาธกยกหื้อต้านตังหลายได้ฟังไปใจ๊ ต้านจะได้สมหวังทุกหวัง ได้สมหวังทุกหวัง เจื้อเต๊อะ เพราะว่าธรรมะขนานเอก เสกหื้อสำเร็จได้ทุกความหวัง ธรรมะขนานตี้นึ่ง ก้าวไปในวิถีชีวิตคน ธรรมะขนานเอกข้อนี้จะจ้วยหื้อเฮาเข้าใจ๋วิถีชีวิตของความจริงของสรรพสัตว์ อันจ้วยความหวังของเฮาหื้อมีความบริสุทธิ์ยุติธรรม มีตางไปและสำเร็จได้จริงต๋ามตี้หวัง เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังทุกท่าน ได้เกิดมาเป๋นชาวพุทธ มาพบพระพุทธศาสนาแล้ว ยาขนานนี้คนเฮาย่อมมีความแตกต่างกั๋นในด้านต่างๆ ตั้งแต่แรกเกิดจ๋นเถิงวันต๋าย ว่าจะอยู่เป๋นรูปร่างหน้าต๋า บางคนก็สูง บางคนก็ต่ำ บางคนก็ดำ บางคนก็ขาว บางคนก็แข้งขายาว บางคนก็แข้งขาสั้น บางคนก็นิ้วงาม บางคนก็นิ้วบ่งามนะ นิ้วเรียวอย่างเตียนไข บางคนก็นิ้วเป๋นตุ๊กปุ๊กตั๊กปั๊กนะ บางคนก็มีความฮู้ดี บางคนก็มีความสามารถเด่น ฐานะมั่นคง ความเป๋นอยู่ร่ำรวย สินสมบัติป้อแม่ ยามป้อแม่มีกิ๋นขว้างเบ๊อะขว้างบะ ยามป้อแม่ล้มหายต๋ายละ เป๋นบ่าแหลมแต๋มแต๊ะนะ สิ่งเหล่าเนี้ยทำหื้อวิถีชีวิตคนเฮาแตกต่างกั๋นไป ก้าวไปในวิถีชีวิตคนเฮานั้น หากมีก๋านวางแผนตี้ชัดเจนรอบคอบเหมาะสม ก็จะทำหื้อมีความสงบสุขในก๋านดำเนินชีวิต วิถีชีวิตของคนเฮาตี้เกิดมาในโลกใบนี้บ่มีต้นบ่มีป๋าย จึงบ่เป๋นก๋านง่ายเลยตี้คนเฮาจะไปก๋ำหนดกะเก๋ณฑ์ บังคับหื้อเป๋นไปต๋ามความต้องก๋านของตนได้ วิถีชีวิตของคนเฮานับว่าเป๋นสิ่งตี้จ๋ำเป๋นตี้จะต้องเฮียนฮู้หื้อเข้าใจ๋อย่างถ่องแท้ เพื่อจะหื้อดำเนินชีวิตได้อย่างถูกต้องเหมาะสม เพราะก๋านดำเนินชีวิตในแต่ละวันนั้นจ๋ำจะต้องเป๋นเครื่องบ่งบอกเถิงวิถีชีวิตคนเฮาได้อย่างดี ถ้าก๋านกระทำของคนเฮานั้นเป๋นชั่วทุกระยะ ชีวิตก็จะมืดมนอนธการตังมาทั้งไป ถ้าก๋านกระทำของคนเฮาเป๋นดีพ่องชั่วพ่องคละเคล้ากั๋นไป ชีวิตก็จะสว่างไสวบางพ่องมืดไปพ่อง สว่างไสวพ่องมืดมัวพ่องต๋ามระยะของก๋านกระทำนั้น แต่เมื่อก๋านกระทำของคนเฮาเป๋นดีตลอดไปแล้ว ชีวิตก็จะสว่างไสวตึงมาตึงไป ในเรื่องนี้พระพุทธเจ้าทรงจ๋ำแนกวิถีชีวิตคนไว้สี่ประเภทตวยกั๋น สี่ประเภทตวยกั๋น อะหยัง นึ่ง วิถีชีวิตคนประเภทตี้นึ่ง คนผู้มามืดไปมืดนะ มามืดไปมืดก็คือคนผู้มามืดไปมืด เป๋นคนตี้มีชีวิตตี้มืดมัวโดยตลอดตั้งแต่ต้นจ๋นกระทั่งเถิงป๋ายของชีวิต มักจะเป๋นผู้มีชีวิตตกอับและเดือดร้อน เป๋นผู้ตกอยู่ในความประมาทและประกอบแต่ทุจริต ผิดศีลผิดธรรม จัดเป๋นชีวิตตี้บ่ดีบ่งาม บ่เป๋นสาระ บ่เป๋นตี้ไว้เนื้อเจื้อใจ๋เต้าใดนัก ใผก็บ่ใค่คบ ใผก็ใค่ห่าง ลุกเจ๊ามาก็ทำตั๋วมึนเมาสุรายาเสพติด เล่นก๋านพนัน ลุกก็ขวาย หลับก็เดิ็ก ลุกก็ขวาย กิ๋นข้าวงายแล้วก็แอ่ว กิ๋นข้าวตอนแล้วก็แอ่ว กิ๋นข้าวแลงแล้วก็จรขึ้นเหนือขึ้นใต้ ดำเนินชีวิตโดยประการะทั้งปวง คนเช่นนี้มีลักษณะพิเศษ พอเป๋นเครื่องสังเกตได้สามประก๋าน นึ่ง มาอับไปอับ มาอับไปอับ เกิดมายากจ๋นแล้วยอมจ๋ำนนกับความยากจ๋น เฮามันตึงตุ๊ก เฮามันตึงบ่ฮู้เรื่อง เฮาตึงบ่รวย เฮาตึงเป๋นเยียะเอี้ยะเยียะ ยอมทนยากไปตลอดชีวิต บ่กึ๊ดก้าวหน้า ซ้ำมีกู้มีกิม ไปเต็กไปเม็ก ไปเอาคนนั้นมาเป๋นกู้ข้าง เอาคนนี้มาเป๋นกู้ครอง เป๋นผัวก็ใค่ได้คนนั้นมาเป๋นเมีย เป๋นแม่ญิงก็ใค่ได้คนนั้นมาเป๋นผัว เอาไปเอามามีบุคคลนึ่งสองสาม เป๋นคนตี้นอนเหี้ยนอนหาย นอนเขือกกั๊วกับสิ่งตี้มันเป๋นมงคลเนาะ บ่ฮู้จักกึ๊ดสร้างเนื้อสร้างตั๋ว ชีวิตอยู่เพียงแค่ลมหายใจ๋ หายใจ๋ขว้างไปบ่ดายบ่ดาย บางทีก็ลุกมาเมื่อเจ๊าไปขอสตางค์ตลาดร้านก๊า นอนเหี้ยหั้นเหี้ยนี่ คุ้ยเขี่ยถังขยะ มาขอสตางค์ตางวัด เปิ้นเอาข้าวหื้อก็บ่เอา จะเอาสตางค์ บางทีก็มาตึงวันน่ะญาติโยม อันนี้ก็เป๋นเรื่องตี้น่ารำคาญ น่าเบื่อหน่าย แต่เฮาก็หนีบ่ได้ เพราะจะต้องอยู่สู้ทนน่ะญาติโยม เพราะฉะนั้นชอบทำงานทุจริต ลักบ่ เผลอบ่ได้ เปียโล้น เปียมือโวยเนาะ มือยาว เปิ้นว่ามือยาวเนาะ เพราะฉะนั้นสร้างความเดือดร้อนหื้อแก่ตั๋ว สังคม ประเทศชาติ บ่ฮู้จักเปิ้งตั๋วเก่า ขี้คร้าน มักง่าย อ่อนแอ เบื่อหน่ายในก๋านทำงาน เปิ้นจ้างทำก๋านทำงานก็บ่ทำ ทำเลาะเลาะและและ หลบเหนือหลบใต้ ลับลับแลบแลบนะ เพราะฉะนั้น บ่ฮู้จักเปิ้งตั๋ว ขี้คร้าน มักง่าย อ่อนแอ หนักก็บ่เอา เบาก็บ่สู้ มักมีข้ออ้างอยู่เสมอว่า โอ้ย หนาว มันยังหนาวอยู่นี่ มันยังบ่อุ่นเตอเนาะ มันยังฮ้อนอยู่นะ มันยังเย็นเตอ อันหิวอยู่นะ หิวกระหาย เจ๊าสายบ่ายค่ำ เจ็บหัว ตั๋วฮ้อน เหน็ดเหนื่อยเมื่อยล้า วันนี้มีอารมณ์ทำงาน ผิดกับเมียมา เอ้า เอาเข้า เอาเข้า งานก็เสีย งานไปตังหน้า จั้นตี้สุดจ๋ำต้องยอมลำบากยากจ๋นไปจ๋นต๋าย ญาติโยม อันนี้มาอับไปอับ สองมาด้อยไปด้อย ก็เกิดมาโง่ แต่ชอบขี้โอ้ขี้อวด ชอบเบ่งชอบอวดว่าตั๋วฉลาดสุดยอด บ่ฮู้ว่าตั๋วโง่ ฮู้อะหยังเล็กน้อยก็เต้าหางอึ่ง มักจะไปนึกภูมิใจ๋ นึกว่าตนฮู้ทุกอย่าง และขี้คร้านทำงาน เฮ้อ น่าอนาถใจ๋นัก ดังกำกล่าวเป๋นพุทธภาษิตว่า อะลัสสะ อะละสัสสะ กุโต สิปปัง คนเกียจคร้านจะมีศิลปวิทยาได้แต่ที่ไหน อะสิปปัสสะ กุโต ธนัง คนไม่มีศิลปวิทยาจะมีทรัพย์ได้แต่ที่ไหน อะธะนัสสะ กุโต มิตตัง คนไม่มีทรัพย์จะมีมิตรได้แต่ที่ไหน อะมิตตะ อะมิตตัสสะ กุโต สุขัง คนไม่มีมิตรจะมีความสุขได้แต่ที่ไหน อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย มาด้อยก็ไปด้อย ประก๋านตี้สาม มาร้ายก็ไปร้าย มาฮ้ายก็ไปฮ้ายเนาะ เกิดมามีนิสัยฮ้าย โขดง่าย ว่ายาก สอนยาก แม้ผู้ตี้จะแนะนำพร่ำสอนก็ยังดื้อด้านอยู่เหมือนเดิม แม้มีคนเปิ้นกล่าวเปิ้นว่า จะไปเยียะอย่างอี้เน่อก่อเหย จะไปทำอย่างอี้เน่อขอเหย มันก็ตึงบ่ฟัง ก็ยังดื้อดึงเหมือนเดิมเนาะ ป้อแม่แนะนำพร่ำสอนในตางตี้ดี ในตางตี้ชอบ โขดนะ กึ๊ดฮ้าย อย่าบ่าวล่าต๋ามล่าก็ถามตี๋ ถามฆ่า ถามฟัน ถามแตง ป้อแม่นะ ปากนักเลยอย่าปืนจดเห็นนะ อย่างอี้ก็มีเนาะ ไปพูดแล้วไล่ฟันให้ได้ก้าเนี่ย คอกบ่ใจ้คางหมานะ อย่างลักษณะนี้ก็มี ยิ่งประพฤติเลวทรามต่ำช้า แสดงกิริยาบ่เหมาะบ่สม ถามบุบ ถามฆ่า ถามฟัน ถามแตง ถามก้า แตงแตงฆ่าฆ่านะ เป๋นต้นคิด เป๋นต้นคดป๋ายงอ เกยได้ยินว่า สมบัติเสียถือว่าบ่มีอะหยังเสีย สุขภาพเสียถือว่าเสียว่าบางอย่างเสียเต้าอั้นเนาะ สมบัติเสียก็ถือว่าบ่มีอะหยังเสีย สุขภาพเสียก็ถือว่าบางสิ่งบางอย่างเสียเต้าอั้น แต่คนนิสัยเสียย่อมเป๋นอันเสียเสียหมดทุกอย่างนะ เพราะฉะนั้นโยมจ๋ำไว้เน่อ สมบัติเสียก็ถือว่าไม่มีอะไรเสีย สุขภาพเสียก็ถือว่าบางสิ่งบางอย่างเสียเท่านั้น แต่คนนิสัยเสียย่อมเป๋นอันเสียหมดทุกอย่าง อันนี้มาฮ้ายไปฮ้าย ท่านกล่าวเอาไว้ ก่อนไกลเอาไปคิดเน่อ ประก๋านตี้สอง คนผู้มามืดไปสว่าง คนผู้มามืดไปสว่าง เป๋นคนตี้ต่ำต้อยในเบื้องต้น แต่ก็กลับสูงขึ้นในท่ามกลาง เปรียบดังคนตี้อยู่ในห้องมืดแล้วออกมาฮับแสงสว่างภายนอก เป๋นผู้บ่ยอมก๊านต่อชะต๋าชีวิต แม้เป๋นคนพิการ หูหนวก ต๋าบอด ก็ยังใส่ใจ๋ สนใจ๋ ตั้งใจ๋ เป๋นคนขยัน สองแข้ง นึ่งสมอง สองมือ สองเท้า ก้าวไปจ๋นประสบความสำเร็จ เป๋นเจ้าคนนายคน มีเรื่องเล่าเหมือนกั๋นว่า เป๋นคนพิการหู เป๋นคนพิการต๋า ไปฮ่ำไปเฮียนจากเมืองนอกเมืองนา ผิดใจ๋ โขดหื้อเมีย โขดหื้อผัว มัดคอต๋าย กิ๋นยาต๋ายก็มี เสียดายญาติโยม คนผู้มามืดไปสว่าง จัดเป๋นชีวิตตี้สมควรได้รับก๋านสรรเสริญยกย่อง และควรถือเป๋นแบบฉบับ อัตลักษณ์ เป๋นแบบอย่างแก่ก๋านดำเนินชีวิต คนเช่นนี้มีลักษณะพิเศษพอเป๋นเครื่องสังเกตได้สามประก๋านนะ คนผู้มามืดไปสว่าง นึ่ง มาอับไปรุ่ง เกิดมายากจนแต่เป๋นคนเข้มแข็ง อด ทน แม้จะบ่มีทรัพย์ บ่มีอำนาจ บ่มีชาติก๋ำเนิด จะเชิดจะชูฐานะหื้อรุ่งเรือง แต่ก็เจื้อมั่นในตั๋วของเขาเอง เพราะถือคติว่า ทุกคนเกิดมาบ่ได้มีทรัพย์ติดมือ ติดไม้ติดมือ บ่ได้มีสร้อยคอสร้อยแขน นิ้วในแหวน สร้อยในแขนมาตั้งแต่ก๋ำเนิด ทรัพย์สมบัติเป๋นของก๋างตี้อยู่ประจ๋ำโลก เกิดมาแล้วย่อมแสวงหาเอาใหม่ได้ เพราะนักปราชญ์ตังหลายต้านสอนหื้อตระหนักไว้เสมอๆ ว่า จงใฝ่ร้อนก่อนจะผ่อนเข็ญ อย่าใฝ่เย็นก่อนจะนอนทุกข์ ตอนต้นสู้ทนทุกข์ จะได้สุขเมื่อตอนปลาย ตอนต้นชอบสบายสบาย จะได้ร้ายเมื่อปลายมือนะ จงใฝ่ร้อนอย่านอนก่อนจะผ่อนเข็ญ อย่าใฝ่เย็นก่อนจะนอนทุกข์ ตอนต้นสู้ทนทุกข์ จะได้สุขเมื่อตอนปลาย ตอนต้นชอบสบายสบาย จะได้ร้ายเมื่อปลายมือ คนแบบนี้มักมีก๋ำลังใจ๋ขยันขันแข็ง ฮู้จักแบ่งปันเวลาแห่งชีวิตของตนได้อย่างถูกต้อง ดังกำกล่าวของบัณฑิตตี้ผู้ฮู้ในตางพระพุทธศาสนากล่าวว่า วัยแรกเรียนวิชา วัยต่อมาสร้างหลักฐาน วัยชราเร่งทำบุญสุนทรทาน จะเกิดคุณตลอดกาล ปางน้อยสำเหนียกรู้เรียนคุณ ครั้นใหญ่ย่อมหาทุนทรัพย์ไว้ เมื่อกลางแก่แสวงบุญทำชอบ ยามง่อมทำใดได้ ล้วนแล้วอนิจจัง ล้วนแต่อนิจจังก็ว่าไปเนาะ ปางน้อยสำเหนียกรู้เรียนคุณ ครั้นใหญ่ย่อมหาทุนทรัพย์ไว้ เมื่อกลางแก่แสวงบุญทำชอบ ยามง่อมทำใดได้ แต่ล้วนอนิจจัง คนแบบนี้จะเป๋นผู้บ่คำนึงเถิงความเหนื่อยยากลำบาก จะเป๋นคนฮู้จักปลุกปลอบใจ๋หื้อเปิ้งปาตั๋ว ทำงานทุกอย่างตี้คนอื่นหันว่าต้อยต่ำ อาศัยลำแข้งของตนก้าวไปหาทรัพย์สมบัติ จ๋นมีตี้ดินเลือกสวนไร่นา มีอาคารบ้านช่องอุ่นหนาฝาคั่ง มีก๋านงานเป๋นล่ำเป๋นสัน มีหลักฐาน มีหลักแหล่ง มีหลักธรรม เป๋นปึกแผ่นแน่นหนา เจริญรุ่งเรืองอย่างตี้ใผก็คาดไม่เถิง อันนี้ประก๋านตี้นึ่ง มาอับไปรุ่งเรือง สอง มาด้อยไปเด่น มาด้อยไปเด่น เกิดมาโง่แต่ฮู้ตั๋วว่าโง่ เกลียดความโง่ รักความฉลาด มองเห็นความฮู้ความฉลาด ว่าทำให้ทัดเทียมคนอื่นได้ เพราะก๋านศึกษานี้เป๋นตางแห่งความฮู้ความฉลาด ความฮู้ความฉลาดทำหื้อมีความสามารถ ความสามารถเป๋นก๋ำลังสำคัญในก๋านทำงานได้อย่างสะดวก แม้ก๋านงานเป๋นเหตุหื้อเงินมาเลี้ยงชีวิต เขาจึงทำต๋นหื้อดีขึ้นด้วยก๋านศึกษาและก๋านงาน มีคุณวุฒิ มีคุณภาพ มีคุณธรรม โดยบ่คำนึงว่าใผจะดูหมิ่นเย้ยหยัน มุ่งมั่นฝึกตนให้ดีขึ้นเรื่อยๆ จ๋นเป๋นจุดเด่นด้วยวิชาความฮู้ ทรัพย์สมบัติ ต๋ำแหน่งหน้าตี้ ได้รับก๋านยกย่องว่าเป๋นคนดี มีคนนับใคร่นับถือ รักใคร่ ผู้ใหญ่เมตตาไว้วางใจ๋เจื้อในความสามารถ อันนี้เปิ้นฮ้องว่ามาด้อยไปเด่น ประก๋านต่อมา มาร้ายไปดี มาฮ้ายไปดี เป๋นคนมีนิสัยร้ายกาจ กิริยามารยาทแข็งกระด้างหยาบคาย จิตใจ๋ก็โหดร้าย แต่ก็ฮู้จักกลับตั๋วกลับใจ๋ เมื่อมีผู้แนะนำพร่ำสอนก็ยอมรับเหตุผล ฮู้สึกรับผิดชอบชั่วดี เพราะกึ๊ดได้ว่าคนชั่วต่อให้มีทรัพย์รุ่งเรืองด้วยยศ ปรากฏด้วยตระกูล ก็หาเป๋นคุณแก่ตนและคนอื่นไม่ ซ้ำยังจะก่อให้โทษแก่ตนเอง คนใจ๋ร้ายหรือคนโง่มาฮู้สึกตั๋วตนใจ๋ร้ายหรือโง่ ย่อมจะกลายเป๋นคนใจ๋ดี หรือเป๋นคนฉลาดได้ สมดังกำบาลีว่า โย ภาโร มัญญตี ภาระยัง บัณฑิโต วาปิ เตนะ โส ภาโร จะ บัณฑิตะมานี โส เว ภาโรติ วุจจติ แปลเป๋นภาษาไทยสมัยใหม่ได้ใจ๋ความว่า คนโง่รู้ตัวว่าเป๋นคนโง่ ยังพอเป๋นผู้ฉลาดได้บ้าง แต่คนโง่ที่สำคัญตนว่าเป๋นคนฉลาดนั้นไส้ นั่นแหละเรียกว่าคนโง่ขนานแท้ๆ ญาติโยมสาธุชนตังหลาย คนโง่รู้ตัวว่าเป๋นคนโง่ ยังพอเป๋นผู้ฉลาดได้บ้าง แต่คนโง่ที่สำคัญตนว่าเป๋นคนฉลาดไส้ นั่นแหละเรียกว่าเป๋นคนโง่ขนานแท้ เมื่อเขาฮู้สึกว่าตั๋วอย่างนี้แล้ว กลับตั๋วกลับใจ๋ประพฤติดีเรียบร้อย กิริยาวาจ๋าสุภาพ จิตใจ๋สงบเสงี่ยม มีเมตตากรุณ อ่อนละมุนละไม อ่อนละมุนละไม ปรับตั๋วเองหื้อเหมาะแก่ฐานะของตนนี่แหละ มาร้ายไปดีแน่แท้ วิถีชีวิตคนประเภทที่สาม คนผู้มาสว่างไปมืด คนผู้มาสว่างไปมืดเป๋นคนที่สูงส่งกว่ามาก่อน แต่ภายหลังกลับตั๋วต่ำต้อยด้อยค่า ตกลงเหมือนคนลงไปในหลุม หรือเข้าไปในห้องมืด เป๋นผู้ประมาทะ คือประมาทในก๋านดำเนินชีวิต ประกอบทุจริตผิดศีลธรรมเรื่องชีวิต บ่ควรถือเป๋นตั๋วอย่างในก๋านดำเนินชีวิต คนเช่นนี้มีลักษณะพิเศษพอเป๋นเครื่องสังเกตได้สามประก๋าน สามประก๋านมีหยังพ่อง นึ่ง มารุ่งเรืองไปอับ มารุ่งเรืองไปอับก็เกิดมาในตระกูลตี้มั่งคั่ง อาศัยผู้มั่งคั่งของป้อของแม่เชิดชู เข้าทำนองตี้กำเมืองเปิ้นว่า ยามป้อแม่มีกิ๋นขว้างเบ๊อะขว้างบะ ยามป้อแม่ล้มหายต๋ายละ เป๋นบ่าห้อยน้อยจา เป๋นบ่าแหลมแตมแต๊ะ นะญาติโยม อาศัยคุณป้อคุณแม่ หน้าป้อหน้าแม่ ป้อสร้างคุณงามความดี สร้างบารมีหื้ออยู่เย็นเป๋นสุข อยากได้สิ่งใดก็สมใจ๋อยาก แต่เป๋นคนตี้ประมาทะเผลอเรอ แตนตี้จะสนใจ๋ศึกษาว่าป้อฉันเป๋นคนนี้มาอย่างอี้ แม่ฉันเป๋นคนนั้นมาอย่างอั้น ตระกูลมูลเชื้อของฉันเป๋นเจ้าพญามหากษัตริย์ เป๋นเจ้าเมือง เป๋นเสนาบดี กระทรวงนั้นกระทรวงนี้ เป๋นครู เป๋นทหาร เป๋นหมอ เป๋นแพทย์ เป๋นพยาบาล เป๋นผู้ทรงเกียรติ เป๋นผู้ทรงคุณธรรม มาเถิงกู กูก็เหียหายกระจัดกระจาย เบอะเบอเบินเบอ ญาติโยม เป๋นจ๊ะ เป๋นนะนะ เป๋นหน้า เป๋นต๋านะ กลับไปโปดอบายมุข สัมมะเรเทขวด ดวดสุราเข้าหาก๋านพนันนะ สัมมะเรเทขวด ดวดสุราเข้าหาก๋านพนัน ชอบสังสรรค์กับคนชั่ว เกื้อกับคนอบายมุข หันก๋านทำงานว่ามีโต้ษแก่ร่างก๋าย มองบ่หันประโยชน์ของก๋านงาน เมื่อเขาได้รับทรัพย์มรดกจากป้อจากแม่ก็ครองสมบัติไว้บ่อยู่ อันนั้นก็เอาไปจ๋ำนำ เอานี้ก็เอาไปจ๋ำนอง บางทีบางครั้งป้อแม่ยังบ่ตันต๋าย ก็เหมือนต๋ายตังเป๋น ญาติโยม ลูกค้ำ ลูกเตวทัตนะญาติโยม เปิ้นฮ้องว่าลูกเตวดาเนาะ ตี้เพลงมันว่านั่นน่ะ เท็จจริงแค่ไหน อาตมาภาพก็ฟังพ่องบ่ฟังหลาย เพราะเพลงมันเมินแล้วนะ เพราะฉะนั้นชีวิตรุ่งเรืองมาตกอับจมหาย น่าหวั่นใจ๋แต๊ๆ มาเด่นไปด้อย ข้อตี้สอง ก็คือเกิดมาในตระกูลตี้ป้อแม่เด่นด้วยวิชาความฮู้ ทรัพย์สมบัติ ต๋ำแหน่งหน้าตี้ เขากลับเป๋นผู้ประมาท มองบ่หันว่า ผ่อบ่หันว่า ก๋านศึกษาและก๋านงานเป๋นสิ่งจ๋ำเป๋น จึงบ่หื้อความสำคัญและสนใจ๋ มัวแต่สนุกสนานเพลิดเพลินจ๋นเลยเถิด เขาผ่อบ่หันตุ๊กข์โต้ษตี้จะตวยมาในภายหลัง เมื่อเขาเกิดมามีจุดเด่นอยู่แล้ว น่าจะสร้างตั๋วหื้อเด่นยิ่งขึ้นไป แต่กลับหลงเพลิน บ่เอาก๋าน บ่เอางาน ลืมนึกไปว่าจุดเด่นตี้ตนอาศัยอยู่นั้นเป๋นของป้อแม่ หลงพลาดผิดคิดว่าสิ่งเหล่านั้นเป๋นของตน จึงมักผ่อหันโต้ษของคนอื่น ส่วนโต้ษของตนป้องปิดเอาไว้ มักแอ่วเอาศักดิ์เอาศรีของป้อของแม่ไปอวดไปอ้าง ฮาฮู้ก่อ คิงฮู้ก่อ ฮาเป๋นลูกใผ ฮาเป๋นลูกคนนั้นคนนี้ เจ้าใหญ่นายโตเนี่ย ตั๋วดีเด่นเขม่นคนอื่นอย่างสนุกสนาน เพราะฉะนั้นเปิ้นฮ้องว่านักเลงหัวไม้นะ ไม้บ่าเดี่ยวมันก็ผุก็พัง เป๋นไม้เซอร่าก็มีเนาะญาติโยม คันก๋านล่วงไป ป้อแม่ต๋ายจากไปอย่างนั้น บ่มีวันกลับแล้ว จุดเด่นนั้นก็หายไปตวย เหลือทิ้งซากฝากไว้แต่จุดด้อยตี้ซ่อนอยู่ในตั๋วเขา จุดด้อยนั้นก็ผุดขึ้นมาแตนตี้แล้ว ฉุดขดเขาหื้อด้อยลงอย่างนัก เปิ้นทำนองว่า กระเบื้องกับภูลอย น้ำเต้าน้อยกลับถอยจม เนี่ย กระเบื้องกับภูลอย น้ำเต้าน้อยกลับถอยจม ประก๋านต่อมา มาดีไปฮ้าย เกิดมามีนิสัยเรียบร้อยดีงามพอสมควร แต่เป๋นคนหูเบาเจื้อคนง่าย ใผว่าอะหยังหันดีหันงามต๋ามเขาไปหมด น่าน้อยใจ๋ใผตี้ว่าอะหยังมานั้น ส่วนมากมักเป๋นคนบ่ดี เฮ้อ อย่างนั้นว่าละนะ ก็อย่างว่าละนะ มันเป๋นอยู่คนเดียวบ่ได้ เป๋นคนตี้อยู่คนเดียวบ่ได้ คนเฮาจะอยู่คนเดียวบ่ได้ ต้องอยู่ร่วมกั๋น อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ประเทศชาติก็เจริญ พุทธศาสนาก็รุ่งเรือง คนเฮาจะดีจะฮ้ายย่อมอยู่ตี้เปื้อน เพราะเหตุนั้นนักปราชญ์จึงสอนไว้ว่า คบคนพาลพาลไปหาผิด คบบัณฑิตบัณฑิตพาไปหาผล คนมีนิสัยหูเบาเจื้อคนง่ายนี้ เมื่อมีมิตรสหายจักจูงก็พลอยคล้อยต๋ามเขาไปได้ง่าย ก๋านคบคนใก้ชิดสนิทสนมนี้ย่อมทำหื้อคนหูเบาเปลี่ยนอัธยาศัยใจ๋คอได้ง่าย ถูกสหายปาไปเป๋นนักเลง แอ่วหลอกลวง ตี๋ชิง วิ่งราว ปล้นจี้ จี้ปล้น ฉ้อราษฎร์บังหลวง ประพฤติต๋นทุจริตต๋ามเปื้อนไปทุกอย่าง เตือนไว้นิดเดียว ก๋านคบหานี้สำคัญเป๋นจ๋ำอันมาก ประก๋านตี้สี่ก็คือ วิถีคนผู้มาสว่างไปสว่าง คนผู้มาสว่างไปสว่างเป๋นผู้มีชีวิตประเสริฐ เกิดเป๋นลูกญิงลูกจายของป้อแม่ใด ป้อแม่นั้นย่อมเย็นใจ๋ยิ่ง ถ้าเป๋นภรรยาคือเมีย ถ้าเป๋นสามีคือผัว คนนั้นก็สบายใจ๋ แม้ได้เป๋นป้อแม่ของลูกคนใด ก็จะเป๋นเกียรติยศของลูกคนนั้น เป๋นผู้บ่ประมาทในก๋านดำเนินชีวิต บัณฑิตนักปราชญ์ย่อมยกย่องสรรเสริญตี้ทุกสถานตลอดกาลทุกเมื่อ ควรถือเป๋นแบบอย่างในก๋านดำเนินชีวิตได้ คนเช่นนี้มีลักษณะพิเศษพอเป๋นเครื่องสังเกตสามประก๋าน ว่าคนผู้มาสว่างไปสว่างเช่นใด นึ่ง มารุ่งเรืองไปรุ่งเรือง คนประเภทตี้ว่ามารุ่งเรืองไปรุ่งเรืองนี้ เกิดมาในตระกูลมั่งคั่งด้วยทรัพย์สมบัติ และเป๋นคนบ่ประมาท แม้ป้อแม่จะล้มหายต๋ายจาก ก็ยังสามารถดำรงวงศ์ตระกูลของตนไว้ได้ ฮู้จักครองตนครองคนครองงาน ครองตนครองคนครองงาน เป๋นป้อบ้านแม่เรือนตี้มีศีลมีสัตย์ มีอาชีพอะหยังก็ฮักษาอาชีพนั้น หื้อดำรงคงอยู่ ปรับปรุงหื้อดีหื้อเหมาะกับกาละเทศะ ฮู้จักแป๋งผลรายได้หื้อมีรายเหลือ ก๋ำจัดรายจ่ายหื้อสมดุล ต๋ามหาของตี้หาย หื้อฮู้ว่ายังอยู่หรือหายแต๊ บูรณะของชำรุดหื้อดีได้ หื้อได้ หื้อใจ๊ได้ สร้างฐานะหื้อเจริญขึ้นโดยลำดับ ฮู้จักใจ๊ทรัพย์สมบัติตี้ตนมีอยู่ หื้อเป๋นประโยชน์เกื้อกูลแก่ครอบครัว สังคมและชาติบ้านเมืองได้ต๋ามฐานะของตน นี่คือมารุ่งเรืองไปรุ่งเรือง สอง มาเด่นไปเด่น ก็เกิดมาในตระกูลตี้เด่น โดยตี้ป้อแม่เป๋นคนเด่นด้วยความฮู้ วิชาความฮู้ ต๋ำแหน่งหน้าตี้ ยศถาบรรดาศักดิ์ เมื่อเกิดมาแล้วในฐานะเด่นแล้วก็บ่ประมาท บ่ถือความฉลาดและความสามารถว่าเป๋นคลังสะสมจุดเด่นของตน ตั้งใจ๋ฝึกตนหื้อมีวิชาความฮู้ เอาใจ๋ใส่มุ่งมั่นทำก๋านงาน มีความสามารถปรากฏแก่งาน แก่วงงาน หื้อดำรงต๋ำแหน่งหน้าตี้ ยศศักดิ์สูงขึ้นต๋ามลำดับเด่นตลอด ประก๋านต่อมา มาดีไปเด่น มาดีไปดี มาดีไปดี เกิดมามีนิสัยดี มีอวัยวะสมประกอบทุกส่วน ตั้งใจ๋บำเพ็ญคุณประโยชน์ บ่เบียดเบียนต๋นและคนอื่น แม้เมื่อมีอำนาจก็บ่ใจ๊อำนาจทำความเสียหาย นึกเสมอว่าคนผู้มีอำนาจแล้วหลงอำนาจ เมาอำนาจ ลืมอำนาจ ใจ๊อำนาจนอกธรรม บ่นานนักก็จะวินาศวิบัติวอดวายเพราะอำนาจ เหมือนงูต๋ายเพราะพิษร้ายของมัน เหมือนเสือต๋ายเพราะเขี้ยวเล็บของมัน เปิ้นจึงบอกว่า มีอำนาจแล้วไม่เบ่ง มีเงินแล้วไม่อวด มีรักแล้วไม่หลง นี่คือสมบัติผู้ดี ส่วนมีอำนาจแล้วเบ่ง มีเงินแล้วอวด มีฮักแล้วหลง นี่คือวิบัติของคนเลว คันเขามุ่งทำแต่คุณงามความดี เมื่อจากไปแล้วก็จะมีแต่ผู้คิดถึง ผู้คนคิดถึง อยากหื้อเขามาดีไปดีตวย เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ก๋านก้าวเดินในวิถีชีวิตคนนี้แน่นอน คนเฮาเกิดมาแม้จะเลือกเองเกิดเองบ่ได้ และแม้เมื่อเกิดแล้วก็จะมีแต่ความแตกต่างกั๋นในด้านต่างๆ เช่น เพศ ญิงจาย ผิวพรรณ อาจจะหยาบ อาจจะละเอียด อาจจะงาม อาจจะบ่งาม ชาติตระกูลอาจจะสูงต่ำ ก็แล้วแต่ฐานาภาพ และทุกคนเกิดมามีสิทธิเท่าเทียมกั๋นก็คือ ทุกคนมีสิทธิ์ในก๋านทำดีทำชั่วเสมอกั๋น มีสิทธิในก๋านได้รับผลแห่งความดีความชั่วเสมอกั๋น มีตึงผลแห่งความชั่ว นั่นแหละจะเป๋นตั๋วบ่งชี้หื้อหันเถิงความแตกต่างระหว่างบุคคล คนทำดีย่อมได้รับผลดี คนทำชั่วย่อมได้รับผลชั่วอย่างแน่นอน คนเฮาจึงจ๋ำเป๋นจะต้องฮู้จักเลือกสรรวิถีชีวิต หื้อถูกต้องถ่องแท้ดีงามต๋ามโอกาสและจังหวะ ตี้เฮาต้านตังหลายอาจจะบำเพ็ญไปได้ ฮู้จักเลือกสรรวิถีชีวิตตี้ดี แบบอย่างในก๋านดำเนินชีวิต ในตางพระพุทธศาสนา พระพุทธเจ้าทรงแสดงวิถีคนเฮาไว้สี่ประเภทดังกล่าวมานั้น เมื่อมาเทียบเปรียบกั๋นแล้วจะหันความเหลื่อมล้ำต่ำสูงกว่ากั๋น ว่าเฮาต้องก๋านเลือกวิถีชีวิตอย่างใดแบบอย่างเช่นใด จึงจะถูกต้องถ่องแท้ แบบอย่างตี้จะดำเนินชีวิตของเฮาต้านตังหลายย่อมมีสิทธิ์เป๋นของเฮาเอง สรุปแล้วญาติโยม ทุกคนมีสิทธิ์ในก๋านทำดีทำชั่วเสมอกั๋น สอง มีสิทธิ์ในก๋านได้รับผลแห่งความดีความชั่วเสมอกั๋น ทั้งผลแห่งความดีความชั่วนั่นแหละจะเป๋นตั๋วบ่งชี้วัดหันเถิงความแตกต่างระหว่างบุคคล คนทำดีย่อมได้รับผลดี บ่จ๊าก็โวย คนทำชั่วย่อมได้รับผลชั่ว บ่จ๊าก็โวยแน่นอน คนเฮาจึงจ๋ำเป๋นต้องฮู้จักเลือกสรรวิถีชีวิตตี้ดีแบบอย่างในก๋านดำเนินชีวิต ในตางพระพุทธศาสนา จึงได้สาธกยกหื้อญาติโยมได้ฟัง นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ อย่างตี้เปิ้นบอกว่า คนผู้มามืดไปมืด คนผู้มามืดไปสว่าง คนผู้มาสว่างไปมืด และคนผู้มาสว่างไปสว่าง ตัสมาสาธโว สาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอน ธรรมะขนานเอก เสกหื้อสำเร็จได้ทุกความหวัง เป๋นประก๋านตี้นึ่ง ในคืนของวันอังคาร แต่ละสัปดาห์ ญาติโยมสาธุชนได้ยินได้ฟังแล้ว ย่อมจะนำไปเป๋นข้อเตือนจิตสะกิดใจ๋ ทำหน้าตี้ของตนหื้อดี อย่าหื้อผิดเพี้ยน อย่าหื้อผิดพลาด อย่าหื้อคลาดเคลื่อนในก๋านดำเนินชีวิต เพราะฉะนั้น มือก็หื้อทำ กำก็ขอหื้ออู้ ในสิ่งตี้ถูกตี้ควร ญาติโยมสาธุชนตังหลายทุกคน สั่งสมเวลาเพื่อก๋านทำงาน ซึ่งทุกวันก๋านใจ๊เวลาทำงาน จะเกินกว่าเวลาตี้เฮาสั่งสมมา เพราะเวลาเป๋นของเฮา ส่วนงานเป๋นของพระพุทธศาสนา ถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา เวลาตี้เฮามีจึงบ่ปอใจ๊ จะต้องเพิ่มเวลาด้วยก๋านขยันหมั่นเพียรหื้อนักขึ้นกว่าตี้เฮามีอยู่ สิ่งตี้เฮาทำ กำตี้เฮาอู้ จึงสามารถนำขบวนสัมมาปฏิบัติสู่ตางแห่งความสำเร็จได้ เพราะฉะนั้นญาติโยมสาธุชนตังหลาย มือต้องทำ กำต้องอู้ จึงเป๋นฝ่ามือและตี้ผ่านไมค์รวมลงในกำอู้ตี้ญาติโยมสาธุชนได้ยินได้ฟัง นำไปเป๋นตั๋วอย่างในก๋านดำเนินชีวิตของเฮาต้านตังหลายทุกๆ คนทุกๆ ท่าน ในก๋านตี้จะก้าวสู่จุดประสงค์และเป้าหมายในโอกาสต่อไป ก๋านวาดภาพใหญ่ก็เริ่มจากจุดน้อยๆ วันแมนโชว์ดีกว่าไม่โชว์สักแมน ทำงานหื้อแล่น อย่าเป๋นวันแมนโชว์ ทำงานหื้อเติบโต ต้องมีแมนนัมเบอร์วัน ทำงานเก่งหื้อดี ต้องมีทีมจ้วยทำ ทำงานเจ๊ายันค่ำ ต้องมีใจ๋ทำจึงจะดี อย่าสร้างแต่คนเก่ง จะบ่มีคนดีหื้อหัน สร้างชาติหื้อเป๋น ต้องมีตึงเก่งตึงดี เพราะฉะนั้นญาติโยมสาธุชนตังหลาย ก๋านผ่องานต้องรอบคอบเหมือนกำตี้เปิ้นบอกว่า เดินหื้อสุดซอย สอยหื้อเถิงผล ขนหื้อเถิงฝั่ง ฝังหื้อเถิงฮาก ฝากหื้อเถิงมือ ถือหื้อเถิงบ้าน ทำเช่นนี้มีความสำเร็จ คอยอยู่บ่ไก๋ ญาติโยม ผ่องานต้องรอบคอบ เหมือนเฮากึ๊ดว่า เดินให้สุดซอย สอยให้เถิงผล ขนให้เถิงฝั่ง ฝังให้เถิงราก ฝากให้เถิงมือ ถือให้เถิงบ้าน ทำเช่นนี้มีความสำเร็จ คอยอยู่บ่ไก๋ ญาติโยมสาธุชนตังหลาย เรียนให้รู้เป๋นครูเขาได้ มดเก้อมดเดินกาบขน บ่มีคืนวัน ไก่ขันคุ้ยเขี่ย บ่เบื่อก๋านงาน สิงโตล่าไล่ อาหารสดสด ลาไปทุกตี้ แบกลากบ่เลือก หนูขุดฮูอยู่ บ่ขุดก็มีอยู่ ผึ้งสร้างฮังผสมเกสร กลีบบ่จ๊ำ วัวแขกบ่จ๋นเป๋นเทพ ไว้จ๋นเป๋นเทพ ลิงแขกปู๋จาจ๋นเป๋นหนุมาน จ๊างแขกปู๋จาจ๋นเป๋นพระพิฆเนศ ป๋าบ่หลับต๋า ว่ายทวนน้ำเสมอ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ธรรมะก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท มีอะหยังก็หื้ออันนั้น ดังตี้เปิ้นบอกว่า คนมีร้ายก็ให้ร้ายคนอื่น คนมีดีก็ให้ดีคนอื่น คนปากดีก็จะว่าผู้อื่นดี คนปากร้ายก็จะว่าผู้อื่นร้าย คนใจดีก็จะคิดเรื่องดีๆ คนใจร้ายก็จะคิดแต่เรื่องร้ายๆ คนตาดีก็จะมองเห็นดีๆ คนตาร้ายก็จะมองเห็นร้ายๆ เพราะฉะนั้นในค่ำคืนของวันอังคารในแต่ละสัปดาห์ ท่านสาธุชนท่านผู้ฟังตังหลายสามารถติดต๋ามฟังได้เน่อ น้ำธรรมกำสอนเป๋นส่วนนึ่ง ตี้ญาติโยมได้ยินได้ฟังแล้ว อาจจะเป๋นข้อเตือนจิตสะกิดใจ๋ อันใดดีก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ อันใดบ่ดีก็ละเลิกเพิกเฉย ศีลห้านี้แหละขอแนะนำกั๋น ฮักษาตึงวัน สุขสันต์บ่เศร้า เคารพคบยำศีลธรรมพระเจ้า ตั้งใจ๋ฮับเอานอบนบ สั่งลูกสอนหลานปากั๋นพร่ำพร้อม มีใจ๋อบอ้อมอารี มีศีลธรรมะ มีศีลธรรมไว้จักได้สุขี สังคมจักดี เพราะมีศีลห้า เพราะมีศีลห้า สาธุชนได้ยินได้ฟังแล้วก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ อันใดดีก็ปากั๋นทำต่อไป อันใดบ่ดีก็ละเลิกเพิกเฉย อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ประเทศชาติก็เจริญ พระพุทธศาสนาก็รุ่งเรือง สังคมจะเรืองรุ่งเมื่อมุ่งหมายทางเกษม ชีวิตจะปรีเปรมเมื่อแสวงในหนทาง ความดีที่เราก่อก็เมื่อรู้บ่อแห่งความงาม จิตใจพ้นสิ่งที่เลวทราม เมื่อนั้นไซร้ได้พบดี แม้เป๋นน้อยบ่ดีหื้อเป๋นป้ออาจ๋ารย์ เป๋นหนานบ่ดีเป๋นจ้างซอ เป๋น สอปต บ่ดีลูกกั๋นเป๋นใหญ่ เป๋นลูกใป๊บ่ดีเถียงป้อผัวแม่ผัว เป๋นผัวบ่ดีไปไหนกับน้องเมีย เป๋นไอ้เสือบ่ดีเจื้อใจ๋ตำรวจ เป๋นตำรวจบ่ดีเจื้อใจ๋ไอ้ขี้ยา เป๋นป้อก๊าแม่ก๊าบ่ดีเจื้อใจ๋คนชอบแปะ เป๋นทะแนะบ่ดีเจื้อใจ๋ทนาย เป๋นหนี้หลายๆ บ่ดีฆ่าตั๋วต๋ายละหนี้ เป๋นเทพีบ่ดีเจื้อใจ๋ปี้เลี้ยงหลาย เป๋นคนต๋ายบ่ดีเป๋นคนเป๋นศพไร้ญาติ เป๋นพยาธิอาพาธบ่ดีเป๋นโรคเอดส์และมะเร็ง ถ้ากึ๊ดอะหยังมันเซ็งๆ หื้อเป๋นตั๋วของเฮาดีกว่า อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนในรายก๋านเสียงธรรมก่อนหลับต๋าทุกคืนวันอังคาร อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้น้อมรายก๋านนี้มาอู้มาจ๋ามาเป๋นปฏิการะตอบบุญแตนคุณข้าวน้ำ สาธุชนได้ยินได้ฟังแล้ว ก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป๋นจริง มีโอกาสมีจังหวะเวลาโทรศัพท์เข้าหาได้เน่อ ตี้เบอร์โทรศัพท์ 0861875325 0861875325 เพราะฉะนั้นถือว่าเฮาต้านตังหลายได้ยินได้ฟังแล้ว น้ำธรรมกำสอนในตางพระพุทธศาสนา เป๋นสัจธรรมความจริงตี้ญาติโยมได้ยินได้ฟังแล้ว นำไปเป๋นต้อเตือนจิตสะกิดใจ๋ กึ๊ดจะได้ใคว่ใจ๋เถิงแป๋งใจ๋เถิงเน่อ ร่วมเป๋นเจ้าภาพบวชเณรภาคฤดูร้อน วัดจังกำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน รุ่นตี้ 15 ปี๋ 2562 ระหว่างวันตี้ 25 มีนา เถิง 6 เมษา 15 วัน 15 คืน ณ วัดจังกำแห่งนี้ ได้ฮับก๋านปรุงฟักฮักษา อบรมบ่มนิสัยต๋ามสมควรแก่ก๋าลเวลา ต้องก๋านตุ๊เจ้า 20 ต๋น สามเณร 30 ต๋น ใผคนผู้ใดใผผู้นึ่งมีลูกมีหลาน ตี้อายุ 21 23 25 27 29 ก็มีโอกาสโทรเข้ามาได้เน่อ ตี้ 0861875325 เจริญปอน ว่าจะใด ได้ยินชัดเจนนี่เนาะ ชัดเจนดีเนาะ ทุก มันไก๋ มันฟังตางอัน ตางเน็ตได้ ครับผม ครับ ครับ เพราะฉะนั้นก็นำรายก๋านจากต้านไปในค่ำคืนของวันอังคาร จะได้สาธุยกเอากำว่าหนีบ่ป๊น แบบปื้นบ้านล้านนาอู้ต้านตังหลายได้ฟังว่า สัตว์ในโลก๋าเกิดมาบ่แคล้ว สังขารแก่แล้วมันตึงบ่ไหว เปลี่ยนไปเตื้อนิด จีวิตจิตใจ๋เนื้อตั๋วคิงใบ ผ่อไหนเหี่ยวด้าน จะเยียะก๋านหยังก๋านหลวงก๋านบ้าน เป๋นตี้รำคาญเมื่อยล้า ปวดตั๋วฟางต๋า สมองสั่งจ๊า สันเตื้อเหมือนบ้าปาลา เอาของไว้ปุ้นเหมือนจ๋น เตียวเซาะหาว่าเมื่อตะวาเอาไว้ เอามาไว้นี่ มนุษย์คนเฮาเป๋นเอาอย่างอี้ ชรามีมาจวบปบ 40 ลืมหน้า 50 ไขว้คบ ทบบวกเข้าหลงลืม เป๋นอย่างอี้แต๊ ใผบ่ต้องฝืน มานึ่งนึ่งนัง เป๋นไปอย่างอี้ อนิจจากรรมนำมาก่อนกี้ มันหากติดมาบีบคั้น อันว่าสังขารธรรมชาตินั้น มีในตั๋วหั้นเนินนาย หนุ่มแก่ก็ลุผุไปจ๋นต๋าย เปรียบเหมือนตุงไจบนก๊างเจื้อกห้อย ถูกแดดถูกฝนลมปั๊ดเตื้อน้อย หลุดป่นหลุดตกลงดินย่อยยับ หนุ่มแก่ตังหลายเปีย ภัยเปียธิพับ ดับธาตุสี่เสี้ยงหมดไป สัตว์โลกเฮานี้ย่อมสุดวิสัย มันจักเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษ วิเศษบ่เล่น สุดจักเยียวยาแลไท้ ปางเมื่อเป๋นคนทำบุญเอาไว้ ก็เพื่อจะได้ผลดี หื้อจีวิตจิตใจ๋นั้นสดใสผ่องสี ทำแต่ความดีละชั่วหื้อได้ ชั่วและดีเป๋นเหมือนเตียนไต้ ติดต๋ามตวยไปบ่ห่าง เถิงตั๋วเฮาต๋ายมาลายม้วยม้าง ยังมีสิ่งอั้นความดี เหลือฝากเอาไว้ในโลกโลกี ว่าเฮายังมีดีไว้อวดอ้าง จักไปสวรรค์ก็ควรสรรสร้าง หนตางไปบนชั้นฟ้า ฟั่งทำความดีอย่ารีรอจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊หนา บ่ฮู้เวลาวันต๋ายเน่อเจ้า ทำบุญกุศลอย่ารอหื้อเฒ่า หนุ่มสาวคิงเลาได้พร้อม โต้ษ ขอโต้ษเอาอา ไหว้สานอบนบ ขอป๋งข้าวก้อมซอใย ตี้อู้เอาไว้หลอนบ่ถูกใจ๋ จักขออภัยหอมยับเต้าอี้ก่อนแลนายเหย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ติดต๋ามฟังรายก๋านเสียงธรรมก่อนหลับต๋า มาเถิงช่วงสุดท้าย ค่ำคืนวันอังคารแต่ละสัปดาห์ก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไป อาตมาภาพขออาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อ 21 คุณแม่ 12 คุณพระพุทธเจ้า 56 ธรรมเจ้า 38 สังฆเจ้า 14 บุญตาน บุญศีล บุญภาวนา ตี้เฮาเจ้าข้ากระทำบำเพ็ญกั๋นมา จงกลับก๋ายเป๋นตบะเดชะ เป๋นพลวปัจจัย เป๋นอุปนิสัยนำส่งคุ้มครองปกป้อง หื้อสาธุชนคนดีตี้ฟังคลื่น 104.50 วัดฝายหินแห่งนี้ รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจังกำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำปูน เบอร์โทรศัพท์ 0861875325 0861875325 ขออาราธนาเอาพระรัตนตรัยแก้วเจ้าตังสามประก๋าน เป๋นตบะเดชะ เป๋นพลวปัจจัย เป๋นอุปนิสัยนำส่ง เป๋นฉัตรแก้วพิดานคำคลี่ มุงบังหื้อเจ้าศรัทธาตี้ฟังรายก๋านนี้ อยู่ดีมีสุข อายุมั่นขวัญยืนกั๋นถ้วนหน้า แม้มีเจตนาจะผายแผ่น้ำธรรมกำสอน เป๋นธรรมสวนานิสงส์ จงไปอุ้มปกยกย้ายจากดวง ซึ่งดวงจิตวิญญาณ ป้อแม่ญาติโกโหติกา เจ้ากรรมนายเวร ป้อเกิดแม่เกิด หื้ออยู่เย็นเป๋นสุข ไหว้หน้าเป๋นฉัตรแก้วพิดานคำ หื้อเจ้าศรัทธาทุกคนทุกท่าน หลับเป๋นสุข ตื่นเป๋นสุขกั๋นถ้วนหน้า รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ มีโอกาสพบปะกั๋นใหม่ในวันอังคารต่อไป ขอเจริญปอน อนุโมทนา พุทธา อัฏฐวิ นี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์